사랑의 펀치를, 펀치를 날려! 조인호 씨입니다! 내 기억에는 진짜 잘 나갔거든. 내 목소리 잊었잖아. 앤드 히어! 예바라 세상 붓고 비 버렸무! 내가 이제 골룸을 했잖아. 절대로 안 살린다. 막 뺏으면서 다리를 하라고. 그거는 솔직히 상의해야 돼. 내가 사실은 형님을 좋아했어. 그랬어? 고백할까 봐 주먹 꽉 쥐고 있어. 언제부터 고백을 그렇게 마음에...